ಬೆಳಗ್ಗೆ ಆದರೆ ಅಮ್ಮಂಗೆ ಔಷಧಿ, ಸಾಯಂಕಾಲ ಆದರೆ ನಾನ್ನಗೆ ಔಷಧಿ. ನಾನೇನು ಮಾಡ್ಬೇಕನ್ನ? సరిపోలే మొత్తం ఇచ్చేద్దాం. తీసుకో అన్న, దేవరే అన్న నేను. అంటే రైటర్ స్టోరీ నారేట్ చేసి ప్రొడ్యూసర్ దగ్గర అడ్వాన్స్ చెక్ తీసుకున్నట్టు ప్రతి ఒక్కరికి ఏదో ఒక స్టోరీ చెప్పి డబ్బులు తీసుకుంటున్నావు. తప్పు కదా? అంటే అన్న, అమ్మకు నిజంగానే బాగలేదన్నా. అవునా? అయితే అమ్మకు ఒకసారి కాల్ చేయి, మాట్లాడతాను. అమ్మకా? ఇప్పుడు ఎందుకన్నా? అమ్మ పడుకుని ఉంటుంది, నేను రేపు చేయిస్తాగా. ఓ అవునా? సరే సరే, పద పద, ఇంటికి వెళ్దాం. వద్దన్నా. ఏరా, ఇల్లు లేదా? ఇంట్లో అమ్మ లేదన్నా. ఎప్పుడొస్తుంది? ఎప్పటికీ రాదన్నా. ఏ? పైకి పోయిందన్నా, 2 ఏళ్ళు అవుతుంది. సిగ్గుందారా? పోయిన అమ్మ పేరు చెప్పి అందరి దగ్గర డబ్బులు తీసుకుంటున్నావు. అమ్మరా, అమ్మకు